สวัสดีค่ะพี่น้อง มื้อนี้สิพาผัดหมี่เหลือง นี่ผัดหมี่เหลือง ผัดไปกินเฮือนย่า ก็สิลวกเส้นหมี่เลย ย่าลาวสิเฮ็ดบาร์บีคิว ลาวเลยเอิ้นไปกินนำ ก็บ่ไผบ่มีหยังก็เลยสิผัดเส้นไปกินกับ ส่ำนี้ก็พอละ แถม พอแล้วหลายแล้ว ทุบกระเทียม กระเทียมไทยเด้อ มาจากเมืองไทย หอมหอม กระเทียมบ้านเฮาเนาะ ตั้งหม้อกระทะเลยค่ะ ตั้งหม้อกระทะ ใส่น้ำมันลงเข้าไป เส้นหมี่ก็สุกแล้วนะ เส้นหมี่ได้ที่ละ ผัดก็คือสิใส่อันหอมใหญ่ หอมสด ผัดใส่ไข่ ผัดง่ายๆ เด้อ บ่ได้ผัดแบบยากวุ่นวายนะ ใส่ส่ำนี้ก็จึ้งแล้ว แซ่บแล้ว ใส่หม้อกระทะ ใส่กระเทียมลงไปเลยค่ะ ใส่ได้ ช่วงลวกกระเทียมเนาะ เฮาก็มาหั่นค่ะ ใส่กับหอมบัวเลย บ้านหลังนี้บ่เน้นผักหลาย ใส่ไข่ลงไปเลย ไข่มีแค่สี่หน่วย แค่สี่หน่วย หอมมาก กระเทียมบ้านเฮานี่มันหอมเนาะ ใส่ซุปส่ำนี้ก็จะเอาหัวหอมลงไปเลย หัวลงไปก่อน ก่อนค่อยลง ค่อยสุก ก่อนค่อยลงก็สิเอาเส้นลงเลย เส้นลงเลยนะคะ แล้วก็คือปรุงเลย ปรุงอ่ะ ก็จะได้หลายอย่างเด้อ ก็คือใส่ซอส ใส่ซอส แล้วก็จะเป็นซีอิ๊วดำนะคะ ซีอิ๊วดำ น้ำแดง รสดี พวกม่วนนี่ต้องมาเทื่อนึงค่ะ น้ำตาล เอาเส้นเข้าไปให้หวานๆ เนาะ แล้วก็ใส่ผักเข้าไปเลย ก็คือ ใส่ผักเข้าไปแล้วก็คือคนๆ แล้วก็แล้วเลย ง่ายแฮง แม่ย่ามักหลาย นี่ก็ผัดสุกแล้วเรียบร้อย จัดจานเลยค่ะ Allez, va manger, Lou, va manger. Ça sent les crispy onions. Mais non. Maman, t'as dit que t'allais faire du riz blanc. เรียบร้อยแล้วค่ะ Hein ? ตามด้วยเมนูตำบักหุ่งเผ็ดๆ เลยค่ะพี่น้องค่ะ กระเทียมลงไป ตำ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 ค่ะ อันนี้ก็ตำหลายเด้ กินผู้เดียว เอาถั่วลงไปนิดนึงก่อน ปรุงกันเลยค่ะ เคลียร์เคลียร์ ติม ฝนตกบ่เนาะ ฝนตกบ่ โอเค เคลียร์ บักเขือ บักเขือเปาะ เอาบักนาวแตกจักหน่อยนะ กับบักเขือเขียวเนาะ กินผู้เดียวเนาะ เขาเจ้าบ่กินนำกะสิ ตำครกละ 10 บาท น้ำปลานิดนึง ผงชูรสค่ะ ผงชูรสต้องนัวจัด เพราะปลาร้ามันปลาแดกหลายอยู่แล้ว ปลาร้า นางฟ้าเนี่ยมันปลาแดกอ้น มันอันนี้ปลาร้า มันผงชูรสหลายอยู่แล้ว ปลาร้านางฟ้ามันต้องใส่หลาย ผงชูรส ให้เบิ่งในครก ในครก อันนี้ก็ใส่บักหุ่งลงไป บักหุ่งบ่หลาย ใส่ส่ำนี่ล่ะ กินผู้เดียว หุงเคื่องๆ หุงนิดๆ นะคะ เดี๋ยว แซ่บคัก นัวคัก แซ่บแฮง แซ่บ แซ่บ ตำบักหุ่งก็แล้วแล้ว เสร็จเรียบร้อยแล้วค่ะ มาเด้อ แซ่บๆ นำกัน